วัสดีครับพ่อแม่พี่น้องสู่ผู้สู่คน มื้อนี้สิพามากินทอดปลาสลิดตัวใหญ่เลยครับ กับตำบักถั่ว อันนี้เป็นข้าวเที่ยงกันนะครับ ข้าวเหนียวพี่น้อง อัดเต็มติ๊บเลย มามาครับ กินนำกัน พ่อแม่พี่น้องได้หยังกินเที่ยงแน่นอนครับ วันหยุดเสาร์อาทิตย์ครับผม ก็เลยตื่นสายแหน่จักหน่อยครับ ปลาสลิด โอ้ ทอดกรอบๆ เลยครับ นี่ครับ คำแรกครับ กรอบขนาดครับ แซ่บครับพ่อแม่พี่น้อง โอ้ กรอบขนาดครับ ฟังเสียงเลยนะครับ ทอดใหม่ๆ เลยเนี่ย ควันออกเลย แซ่บบ่ เผ็ด มื้อนี้ลมแฮงๆ เลยว่ะพี่น้อง เหมือนในหน้าหนาวเลย ฝนทางนี้บ่ตกเลยครับ บ่ค่อยตก ทางบ้านเฮาเป็นไดเนาะครับ ทางอุบล ฝนดีบ่ครับ ช่วงยามนี้คือสิได้ปลาหลีเนาะ ปลาลงดี พี่น้องเบิ่งทางจังหวัดใดแหน่ก็คอมเมนต์มาบอกกันเลยนะครับ เพื่อสิได้พ้อคนบ้านเดียวกันครับ ส่วนผมนี่อยู่อุบลนะครับ เป็นคนอุบล เมียว่าบ่เคยกินปลาสลิด ก็เลยซื้อมาสู่เพิ่นกิน ปกติเพิ่นก็กินแต่ปลานาปลาบ้านเฮานี่ครับ พ่อแม่พี่น้องได้หยังกินแหน่เนาะครับ คอมเมนต์มาบอกกันแหน่นะครับ อยากให้ผมเฮ็ดคลิปอิหยัง อยากให้เฮ็ดคลิปอิหยังก็คอมเมนต์มาบอกกันได้ครับ ถ้ามีโอกาสผมจะมาเฮ็ดให้พ่อแม่พี่น้องได้เบิ่งครับ เมียว่าแซ่บอยู่ครับพ่อแม่พี่น้อง ปลาสลิด เพิ่นบ่เคยกิน เลยซื้อมาพาเพิ่นกินเบิ่ง ผิดพลาดประการใดก็ขอโทษขออภัยพ่อแม่พี่น้องทุกผู้ทุกคนเลยนะครับ อันนี้เป็นมือใหม่ครับ หัดเฮ็ด เอาส่ำนี้เนาะครับพ่อแม่พี่น้องครับ สวัสดีครับ